มันหลบไปหมดอะ เหลือใผสักคนอะ ตุ๊เจ้าตังหลายนี่เปิ้นจังส่งมาหื้อประกาศข่าวสารงานบุญก็หายหมดอะ เออ มันเป๋นอย่างอั้นเนาะ ใผตี้ไลน์ตุ๊ลุง แต่ไลน์ตุ๊ลุงนั้นต้องค้างอยู่ใน อยู่หั้นอยู่ ตักเอาการ์ตูนตักมา เอา ต่อไปจะเล่านิทานเรื่องหนูนากับหนูเมือง นี่ มันเป๋นอย่างใดลองฟังบ่นะ ลุงเน่อ เกยเล่าแล้วนะ ชีวิตในชนบทกับชีวิตในเมืองป่าคอนกรีตมันเป๋นจาใดนะ หนูนากับหนูเมืองมีความสัมพันธ์กันอย่างไรนะ ลองฟังผ่อเน่อ มีหนูนานี่กับหนูเมืองเป๋นเปื้อนสนิทเป๋นสหายกั๋นวะนะ มีอยู่หั้นวันนึ่ง หนูมันมีจีวิตอยู่ในท้องนานะ หนูนานี่มีจีวิตอยู่ในท้องนา หากิ๋นไปตางตุงตางนาไอ้กะ ไปขบข้าวเปิ้นกิ๋นพ่อง กิ๋นอยู่ต๋ามสบาย อยู่อย่างสงบเงียบวะนะ ส่วนว่าหนูเมืองนั้นนี่อยู่ในกรุง โอ้ มีความวุ่นวายสับสนโอลหม่านวุ่นวายไปหมดนะ มีอยู่หั้นวันนึ่งหนูเมืองก็เลยว่ามีหนังสือนะ หรือว่าส่งไลน์ ยามก่อนนี่มันมีละไลน์เนาะ ส่งไลน์ส่งเฟซมานะ หนูนาเอ้ย นี่นะ เขียน จม. จม. คือป๋าจ๋อม จม. จมะ เขียน จม. มาว่ะนะ เจิญ เจิญมาก่ะเปิ้นเอ๋ย อยู่ตางตุงตางนา เข้าในเมืองพ่องจะได้หลัก จะได้สลาด อี้ว่ะ เออ แต่ก่ะสะนะ อันอย่างว่า ตุ๊ลุงมาสังเกตนะ มีหั้นเตื้อนึ่งไปในเมืองนะ หมานี่มันยังหลักแต่นะ หมาในเมืองนะ มันจะข้ามตางนะ ข้ามม้าลาย มันเหลียวไปเหลียวมากั๋นดู เออ แล้วก็กะหันคนข้ามมันก็ตวยสอนตวย เออ หมานี่ก็เข้าท่า ขนาดหมาจรจัดนะหลวง เออ มันข้ามตางม้าลายนะ รถหนักอะ ก็เป๋นนะ หมาเมืองบ้านนอกบ้านนาเฮาก็ไปกระท่ม เนาะ มันฮู้ม้าลายมีตางใดอะ เอา วันนึ่งหนูนา หนูในเมืองก็เจิญหนังสือไปกั๋นนะ เจิญนะเปิ้นเอ๋ย มา เจิญมากิ๋นเลี้ยงตี้บ้านต๋น ตี้ในเมืองพี้นะ หนูนาก็จึงเดินตางไปยังบ้าน ไปยังงานบ้านของหนูเมืองทันที อยู่ตี้ใต้ตึกว่ะ เออ มันอยู่ตี้ใต้ตึกเนาะ หนูเมืองก็ออกมาต้อนฮับขับสู้โดยความยินดียิ่ง เมื่อถึงเวลาจะรับประทานอาหารแล้วเนาะ หนูทั้งสองก็จึงปากั๋นเดินเบาๆ ย่องเงียบเข้ามาเนาะ เข้าไปสู่ในห้องตี้เปิ้นจัดอย่างสวยงามเนาะ เออ เปิ้นปูพรมปื้นว่ะ ปูพรมปื้นเนี่ย ปุโต มีภาพวาดเฮ้ยว่ะ ตังจิตรกรรม จิตรกร ตังข้างวิหารนะ ปุโต เปิ้น บ่ใจ้วิหารนะ ตึกไงเนาะ เออ มีข้างฝานะ มีโต๊ะตี้วางโมลีตวยว่ะดู แล้วก็มีเหล้า มีโซดา มีไอ้อือ เออ วางกั๋นเรียบกั๋นหมดว่ะนะ ส่วนว่าอาหารคาวหวานนะ ก็เต็มไปด้วยตุ่มไก่ดู แล้วก็ลิ้นสะตู หมูกระทะ หมูหัน เงาะ ลำไย ลิ้นจี่ ถั่วเลนดู เอามาวางไว้นะ วางบนโต๊ะนะ ปุโต ประดับประดาด้วยแจกัน แจกันไม้ เจ้าหนูเมืองในฐานะตี้เป๋นเจ้าของบ้านก็ออกปากเจิญเจ้าหนูนาตี้มาเยือนว่า เอาเลยเปิ้น บ่ต้องเกรงใจ๋นะ เอาเต็มตี้ เอา หาย หาย หายก่ะ ดอย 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 ดอยแปลว่ากิ๋นนะลูกนะ โอ้ น้ำขม อ้าว ทันใดนั้นเอง ศรัทธาญาติโยม ก็มีเสียงฮือฮากั๋น เฮฮากั๋นขึ้นมาหน้าประตู๋อะ หนูทั้งสองเหลือบไปหันไปดู ก็มีหญิงจายเข้ามา หญิงจายเข้ามาในห้องหลายๆ คนเน่อ หนูเมืองจึงฮ้องบอกแก่หนูนาว่า หนีเร็ว หนีเร็ว ตั๋วอันตรายมาแล้ว หนี หนี พวกมนุษย์มาแล้วเอกอะ หนูนาก็ตกใจ๋จ๋นตั๋วสั่น ตกใจ๋เป๋นตี้สุด รีบวิ่งเข้าไป รีบวิ่งตวยหนูเมืองเข้าไปใน แอบไปอยู่ในซอกตึกอะ ซอกตึกอะนะ คือแอบไปอยู่หั้น ปอเสียงเงียบแล้วบ่ เสียงคนดักไปแล้ว หนูทั้งสองก็ค่อยๆ ย่องโผล่หน้าออกมา หน่อมาไปผ่อในห้อง บ่แน่ใจ๋ว่า เอ๊ะ จะมีคนอยู่หรือไม่นะ ก็เลยมีใผวิ่งตรงเข้าไปตี้จานอาหารก่ะ ลิ้นไก่ตุ้มก่อนแล้วเปิ้นเอ้ยนะ เข้าไปจานไก่ตุ้ม พอก่ำลังจะแทะจะกิ๋น ก็เหลือบไปหัน ไปหันเด็กอะ ถือไม้เงื้อจะตี๋แล้วนะ เด็กนั่นละอ่อนนะเนาะ มันหันหนูว่ามันจะตี๋ว่ะ หนูตังสองน่ะก็ปากั๋นกระโดดหนีว่ะ กระโดดหนีวิ่งหลบไปซอกเข้าในฮูแล้วก็เนี่ย เขาอยู่ในฮูโดยความหิวโหย โอ้ แต่กิ๋นอาหารแต่ละคราวเดียวมาตุ๊กมายากกั๋นเลยอะเนาะ พอหันว่าคนหลับกั๋นหมดแล้วบ่ อี้นะ เงียบกั๋นหมดแล้ว เอ้า จึงปากั๋นหยองๆ ออกจากฮูเข้ามา เข้ามาในห้อง ตรงเข้าไปตี้ตู้กับข้าวก่ะ ตู้อาหาร ตู้กับข้าว โอ้ ดูกก็เหลือ หยังก็เหลือ อาหารเหลือจะหลายเว้ยนะ มาเปิ้น มา มา มากิ๋นตวยกั๋นเนี่ยก่ะ แต่ทันใดนั้นเอง ก็เหลือบไปปะใส่แมว ปุดตั๋วแมวกับหนูเป๋นศัตรู๋กั๋นเนาะ ไปหันใส่แมวลาย นอนอยู่ตี้ใต้ตู้อาหารหั้นว่ะ หนูตังสองกั๋วจ๋นตั๋วสั่นแล้วกำนี้นะ คราวนี้ต้องต๋ายแน่ๆ นะ โอ้ คราวนี้คงไม่รอดแน่ๆ อี้ว่ะ จึงปากั๋นแล่นนะ แล่นก็แปลว่าวิ่งนะ หกนะ อันเดียวกั๋นนะ แล่นวิ่งหก อันนั้นก็อันเดียวกั๋นนะ ปากั๋นแล่นหนีอย่างสุดชีวิตว่ะนะ ใส่เก๊มาแล้วต๋อนนี้นะ ด้วยความหิวโหยตลอดทั้งคืนนะ โดยไม่บ่กล้าออกมา โผล่ออกมาจากฮูเลย กาหันแมวแล้วนะ ครั้นรุ่งเช้าหนูนาก็เอ่ยปากกับหนูเมืองว่า เออ เปิ้นเอ้ย เฮาคงอยู่กับเปิ้น รวมโต๊ะอาหารของเปิ้นบ่ได้ละนะ เฮาจะขอปิ๊กอันตุงนา อันตี้อยู่ของข้าพเจ้าก่อนเน่อ อี้นะ ขออันลาเมืองกรุงก่อน อี้นะ เพราะมันอันตรายมากเหลือเกิน เฮาขอไปอยู่ท้องไฮ่ท้องนาต๋ามประสาของคนบ้านนอกบ้านนา บ่ใจ้คน ของหนูบ้านนอกบ้านนาต๋ามประสาดีกว่า อี้นะเนาะ เมื่อมาเถิงตี้ตุงตี้นาตี้โตอยู่แล้ว บ่เมินบ่นาน เจ้าหนูนาก็แป๋งจอมอจะมา จอมอจดหมายก้อมเข้าไปเจิญนำก่ะ เจิญหนูในเมืองมากิ๋นเลี้ยงกั๋นตี้อันบ้านของต๋นพ่อง อี้นะ เจ้าหนูในเมืองก็ตอบฮับทันที โอเคกั๋นเนาะ ก็มา ว่าพอมีไมตรีจิต น้ำจิตน้ำใจ๋ต่อกั๋นนะ หนูในเมืองบ่รอจ๊าก็รีบเดินทางมาตี้บ้านของหนูนานะ ทันที หนูนาก็ออกมาต้อนฮับขับสู้แล้วก็เจิญหนูเมืองนะ หนูในเมืองขึ้นไปบนกระท่อม นี่ กระต๊อบ กระท่อมเนาะ ยกอาหารคาวหวานมาวางก่ะ มีหยัง ต๋ำเขือนะ แล้วก็จ่อผัก บ้านนอกบ้านนาเด้ ต๋ำเขือแกงผักละ อี้หยังเนาะ อันนี้มันใจ๋ แปลว่ามีส้มตำ ยำกุ้งแห้ง อี้ว่าดู แกงหอยขม แล้วก็ยอดมะยมจิ้มน้ำพริก ดู ผัดเผ็ดเห็ดบัว เนี่ย ส่วนของหวานนั้นก็มีกล้วยบวชชี เต็มอ่างดินวะ ดู หนูทั้งสองก็ปากั๋นกิ๋นอาหารอย่างอิ่มหนำสำราญ อิ่มหมีพีมัน โดยบ่มีใผมารบกวน มีความสุขเลยบ่ใจ้น้อย นี่ มีความสุขบ่ต้องระแวดระวัง ภัยหยังต่างๆ จะมารบกวน ทำหื้อหนูในเมืองหันเถิงความสงบสุขเป๋นอิสระของชนบท ซึ่งบ่สับสนวุ่นวายเหมือนในเมืองอย่างเฮาได้ จบ ศรัทธาญาติโยม นิทานเรื่องนี้เปิ้นสอนหื้อฮู้ว่า ชีวิตในชนบทแม้ว่าจะขัดสน อัตคัดขัดสนไปพ่อง บ่หรูหรา แต่ก็เป๋นชีวิตตี้สงบสุขเน่อ นะ ต่างกับชีวิตในเมือง แม้จะมีความสะดวกสบาย แต่มันเต็มไปด้วยปัญหา และก็ความสับสนวุ่นวายอลหม่าน ไร้ความสุขเป๋นแน่แท้ จบ ศรัทธาญาติโยมนะ อันนี้เล่าเถิงเรื่องความสุขจากชนบทและก็ในเมืองเป๋นจาใด นี่ ก็จบลงไปเนาะ ศรัทธา เอามาแถมท้ายนะ มาแถมท้าย เอาละเนาะ ศรัทธา ตุ๊ลุงจะได้ประกาศรายจื้อรายนามก่อนเนาะ ประกาศรายจื้อรายนามก่อนเนาะ แล้วก็เจ้าภาพกัณฑ์เตสน์กัณฑ์ธรรมนะ เจ้าภาพกัณฑ์เตสน์กัณฑ์ธรรม อินเทอร์เน็ตพ่อง ขอบคุณป้อสม แม่บุญปัน ตาเหียงนะ ปี้น้องพร้อมด้วยศรัทธาบ้านห้วยงูใน แน่ คุณกนกพิษ ชัยนาเนาะ พร้อมด้วยครอบครัว ร้านนานาพันธ์ เมืองฝางปู้นนี่นะ ศรัทธาญาติโยมตังหลาย วันนั้นเปิ้นมาแว่ไหว้พระธาตุแล้วก็ร่วมบุญโตยตุ๊ลุง ขอบคุณนักๆ เด้อ ป้อสม แม่บุญปัน ตาเหียง เปิ้นมาสองเตื้อละนะ วันนั้นเปิ้นมา เปิ้นมานี่กะกฐิน 300 วัดละ โลดมาแว่นะ มาทำบุญสามตู่กั๋นเนาะ วันนั้นมาเนาะ มาแวบุญนี่สามตู่ จากเมืองฝาง แล้วก็เวียงป่าเป้า ตึงสามตู่มาโซะกั๋นเนี่ย โธ่ เปิ้นมาไหว้ธาตุ ขอบคุณหลายๆ เน่อ มีเพิ่มเติมไหม มีนายประสิทธิ์ นางเรนู ชัยวงศ์ พร้อมด้วยครอบครัวทำบุญจ๋ำนวน 100 บาท ขอบคุณนะ คุณแป๊ะบุญอันนี้นะ ทำบุญคุณแป๊ะนะ จ้ะ ขอบคุณเน่อ ต่อไปมีแม่น้อม สุภาวงศ์ ตาจ้าง หนองหล่อง ร่วมทำบุญหนึ่งซอง ขอบคุณเน่อ แม่น้อม แม่น้อย ดอนชัย ป่าแดด หนึ่งซอง แม่ทิม ธิดานปันนี่กะ แม่ทิม ดอนชัย ป่าแดด แม่ทิม แม่ทิมในเมืองบุญเน่อ ป่าแดดนะ วันนั้นก็แม่นั้นก็มาเหรอ แม่โนนก็มาวันนั้นนะ ตี้ 300 วัตต์อะ นายประสิทธิ์ นางเรนู ชัยวงศ์ ก็ร่วมทำบุญตุ๊ลุงยองนะ อันนี้เปิ้นอยู่ก้าน้ำก้าไฟ บ้านล่องดอนชัย ป่าบง อำเภอสารภี เจียงใหม่เน่อ สาธุเน่อ แม่โนนหินเขียว แม่โนนดอนชัยนะ จากป่าแดดเจียงใหม่หนึ่งซองเน่อ แม่โนนก็มาวันนั้นนะ มีนายฉัน นางอรชรก็ นายฉันน่ะนะ นางออนชพรนี่กั๋นเนาะ นามชัยยานี่กะ ก็พร้อมด้วยครอบครัว โอ้ ปี้น้องโบกก้าง สันก๋ำแปงเน่อ โบกก้าง สันก๋ำแปง หนึ่งซอง ขอบคุณเน่อ สันก๋ำแปงก็มาจัดหลายวัน แม่คำแปง ปทุมทา พร้อมลูกหลาน บ้านสันหินฝรั่งเน่อ อันนี้ก็ฮู้จักกั๋นดี หนึ่งซอง เฮียสิว เจ๊สมบูรณ์ อิศกุลวงศ์ อันนี้เปิ้นก็แม่เจ๊เขาก็มาวันนั้น ก้าน้ำก้าไฟหนึ่งซองเน่อ แม่ทองศรี ปวนกาด โอ้ ปี้น้องท่าดอยแจก็มาจัดหลายอะ บริจาคก้าน้ำก้าไฟตุ๊ลุงหนานว่า สาธุเน่อ ดอยแจก็ แล้วก็ปี้น้องท่าหมื่นเข้าก็มานะ อันนี้หมายมีแม่บุญกาดก้อม แม่บุญกาดก้อมก็มาวันนั้นนะ โอ้ แม่บุญกาดก้อมก็มาร่วมทำบุญก้าน้ำก้าไฟตุ๊ลุงยองหนึ่งซองเน่อ แล้วก็แม่ทองคำ พรหมมินทร์ เนี่ย อันนี้เปิ้นอยู่ อันปุ้นเน่อ อินทขิล แม่แตง เปิ้นน่ะร่วมทำบุญหนึ่งซองเน่อ แล้วก็มีก้าน้ำก้าไฟ แม่สุทัศน์ แสนพรหม ทุ่งปี้ แม่วางเน่อ หนึ่งซองนะฮะ แม่สุทัศน์ แม่สุทัศน์เหมือนกั๋นเน่อ ร่วมทำบุญก้าน้ำก้าไฟแถมหนึ่งซอง แสนพรหม ทุ่งปี้นะ แม่วาง อันนี้แม่จันฟอง โปธิเรือน แม่ฟองก็มาตวยกั๋นนะนะ แม่ฟองก็อยู่บ้านน้ำตุ้นนะ แม่วางเหมือนกั๋นนะ มากั๋น มาร่วมทำบุญกั๋น แม่สีทอง เทพกาดเนาะ แม่สีทอง เทพกาด ท่าดอยแจนะ ก้าน้ำก้าไฟดอยน้อยหนึ่งซอง ขอบคุณเน่อ แล้วก็แม่สายฝน ประสิทธิ์ปราณีกั๋นเนาะ แม่สายฝน ประสิทธิ์ สิทธิปานีเนี่ยก็เปิ้นอยู่ประตู๋เจียงใหม่นะ ฮอมก๋านเด็ดตุ๊ลุง เปิ้นอายุ 76 วันนั้นก็ปะกั๋น แม่สายฝน สิทธิปานี จากประตู๋เจียงใหม่นะ ร่วมทำบุญแถมหนึ่งซองเน่อ ก็มีแม่รัตดา จี้รัตน์ ปี้น้องท่าหมื่นเข้านะ เปิ้นฟังตึงวันว่า ท่าหมื่นเข้าได้ยินชัดเจนนะ อนุโมทนาเน่อ ก้าน้ำก้าไฟดอยน้อย 100 บาทเนาะ จากแม่ทา อำเภอแม่ทานะ แม่นวล ธรรมดา ห้วยทรายเน่อ อุทิศบุญกุศลไปหาป้อแก้ว แม่มอย ปันกาตวยนะ แล้วก็ 100 บาท แล้วก็แม่ทิศ ถวายพิเศษ สิริมังคลาน สิริมังคลาจารย์ แม่ทิศเน่อ แม่ทิศ แม่บุญธิรา นางบุญธิรา โยธา นายณัฐพล นางปฏิดานะ ปณิดา ปณิดา โยธา จากลำปางนะ ปี้น้องลำปางวันนั้นก็มากั๋นจะหลายเนาะ ได้ยินหมดน้ำเดี๋ยวนี้ ดอน อันนี้วัดดอยน้อย เอโดนะ ทอง อ๋อ อันนี้ไอ้ทองบิน ปี้สมเพชรนะ ตันติวิชยากั๋นเนี่ย เปิ้นอยู่ปู้นนะ ดอยโตนวะนะ ประตู๋สู่ลี้นะ อันนี้ก็ไอ้ทองบิน แล้วก็ปี้สมเพชรนะ เปิ้นอยู่ดอยโตน ก็ร่วมทำบุญมา มาปะกั๋นตี้หากะ กฐิน 300 วัด ตี้วัดม่อนฤๅษีนะ ตุ๊ลุงหนั่น กันธรรม อันนี้ก็คือปอทอง แม่สมเพชรนะ ปอทองบิน อันนี้กัน อ๋อ ตันติวิชยานนท์นะ เจ้ามันเตอเคยบินนะ จากดอยโตนเปิ้นมาสองซองเนาะ แม่ศรีลา ป้อศรีลา แม่บุญศรี สร้างเล็งเน่อ ปี้น้องตุ่นผึ้ง เวียงหนองหล่องเน่อ พร้อมครอบครัว ฮอมกั๋นเตศน์ตุ๊ลุงฟังเปิ้นตึงวันเนี่ย เอาฮอมกั๋นเตศน์ ขอบคุณนะแม่เน่อ แม่บุญศรี สร้างเล็งนี่เปิ้นฟังตลอดนะ ตุ่นผึ้ง อ้าว แล้วก็อันนี้กฐินตกค้าง แม่บุญศรี สร้างเล็ง ป้อศรีลา แม่บุญศรี สร้างเล็ง ฮอมกฐินวัดดอยน้อย มันตกค้างมา มันแตนก็บ่เป๋นหยัง เบิดตุ๊ลุงตึงแยกนะ แยกส่วนเป๋นอย่างเป๋นอย่างเน่อ หังตุ๊ลุงนะ เวลาก้าน้ำก้าไฟตุ๊ลุงก็ขัดเอาไม้ตี๋นึ่ง เอาไปถวายหลวงป้อ ก้าน้ำก้าไฟสูงนะ ศรัทธานะ แล้วก็ถ้าว่าเป๋นก้าน้ำก้าไฟตุ๊ลุงก็จะได้ส่วนว่า ฮอมพิเศษก้าเน็ตตุ๊ลุงได้เนาะ นะ ก้าน้ำก้าไฟก็แยกไป เอ๊ะกะ นะ โอ้ ลืมไป ป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ยตวยเน่อ กั๋นเตศน์นะ ทำบุญตานธรรมไปหาป้ออุ้ยน้อยปัน แม่อุ้ยเงิน จินาอิตวย แล้วก็นายอเนก ชัยกาวิน ตานไปหาคุณป้อสอนชัย ชัยกาวินตวยเน่อ แล้วก็พร้อมกับศรัทธาญาติโยมตังหลายตวยเนาะ เอาปอนรวมกั๋นเน่อ ศรัทธาเน่อ เอาปอนรวมกั๋นก่อนนะ หย่าน้ำเน่อ แม่เพ็ญ หย่าน้ำเน่อ ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อ้าว จบลงไป ศรัทธาญาติโยมตังหลาย ด้วยตานะปารมี สัพพะทานัง ธัมมะทานัง จินาอิ เนาะ ก็ทำบุญกิ๋นตานกั๋นไป กำบ่าเก่าเปิ้นว่า หื้อ มีเงินเป๋นกำ มีคำเป๋นปุก แต่ถ้าต้องตุ๊กข์เพราะพยาธิหลาย นี่ เงินคำบ้านรถ ก็หมดความหมาย มีไว้บ่ได้ ใจ๊หยังบ่ได้ ตั๋วเอ้ย รถอี่แม่ก็รถเบนซ์กั๋นเนี่ยนะ เนี่ย ป้อก็มีรถบีเอ็มกั๋นนะ ตั๋วอย่างบีเอ็มเอ็กซ์นี่นะ ก็ขี่บ่ได้นะ เนี่ย เปิ้นว่านอนติดสะหลี มีแต่เจ็บไข้ ก็หมดอาลัยใจ๋จ้ำ เหลียวไปซ้ายขวา หันยากับน้ำกิ๋น ตางขับเข้าตึงวัน แต่ก็เนาะ ตุ๊ลุงว่าได้มาเป๋นจะหลายวะ หมอเหือ สู้อยู่อย่างตุ๊กข์สุขแบบเพ้อฝัน ยังสุขอันนั้นกว่ากั๋นเน่อเจ้า กว่ากั๋นเน่อเจ้า แน่ เข้าท่าเนี่ย นี่นะ รัฐภพภิกขุนะ เปิ้นส่งมาเนาะ สาธุเน่อ และแถมอย่างนึ่ง วันนี้อยู่ พรุ่งนี้ต๋าย ยังบ่แน่ วันนี้แย่ พรุ่งนี้ดี เป๋นฉันไหน วันนี้สุข วันพูกตุ๊กข์ บ่แน่ไป ทุกสิ่งไซร้บ่เต่ง เป๋นอนิจจัง นี่ คำคมก็แทรกเข้ามาเนาะ คำคมกระแทกใจของมนัส ชัยปินตา เนี่ย โอ้ ปี้น้องเหล่าป่าฝางตวยนี่แหละ โชเฟอร์เหล่าป่าฝางของหลวงพ่อ ส่งเข้ามาประกวดเนอะ ยินดีหลายๆ ข้อคิดคติคำคมเนาะ ศรัทธาญาติโยมตังหลายนะ เอา นี่แถมบทนึ่ง นี่ อันนี้เจ้าว่าหยังตุ๊ เจ้าว่าเกี่ยวกับ อันนี้ก็ศรัทธาเนาะ ของมันแป๊กั๋นเนอะ ศรัทธาเนอะ ของมันแป๊กั๋น 10 โลก 20 โลก บ่เต้าโลกสับจ๋าง แต่กั๋นเนาะ ว่าตุ๊ลุงก็ว่าจะไปสายเอ็กซเรย์ ผ่อไอ้น่ะ อันเตียนโฮงพยาบาลดอยหล่อน่ะ อันคุณหมอ คุณหมอไอ้น่ะ ตุ๊ลุงว่าจะมาเช็คเอ็กซเรย์ ผ่ออะ เช็คหยังตุ๊ลุง ก็ว่าอันตุ๊ลุงเนี่ยมันจะมีโรคสับจ๋างก่อไอ้น่ะ บ่ใจ้ก้า เลือดจ๋างก้า 10 คาง 20 ขา 10 เอ็น 20 เอ็น บ่เต้าเอ็นแต๊เอ็นวา เนี่ย 10 จ๊า 20 จ๊า บ่เต้าจ๊าน้ำโค้ก ซ่าก้า ซ่าน้ำโค้ก โค้ก แฟนตา สไปรท์ เมโล่ คล่องคลอชื่นใจ 10 จก 20 จก บ่เต้าจกกระเป๋าติ๋ว ก็มันหนาว จกกระเป๋าติ๋ว กระเป๋าเสื้อ เอาละ อันนี้เป๋นอันกำมนต์งานสันเล่าของอาจ๋ารย์บุญเพลิน ยาวิชัยนะ ต๋อนนี้ไปตุ๊ลุงก็จะขอประกาศข่าวสารงานบุญกั๋นเน่อ ศรัทธาเน่อ ประกาศข่าวสารงานบุญของครูบาอาจ๋ารย์ก่อน ข่าวสารงานบุญครูบาอาจ๋ารย์เนาะ วันตี้ 5 พฤศจิกาเน่อ วัดปากตางเจริญเปิ้นก็จะมีงานบุญกฐินเน่อ ศรัทธาก็ไปร่วมทำบุญกิ๋นตานกั๋นนะ ตี้วัดปากตางเจริญ ในเมตตาธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรม ป้อหลวงบุญธรรม เรือนรักเราเขานี่นะ เปิ้นจะมีงานตอดกฐินเวลาบ่ายเน่อ ต๋อนบ่ายศรัทธาเน่อ วันตี้ 1 ก็แล้วไป วันนั้นก็ไปตี้ปุ้นนะกะ ไปตี้วัดทุ่งโป่งก็แล้วไป ของอาจ๋ารย์มหาสมชาตินะ ได้สตางค์ 2-3 แสนกั๋นนะ พอดีกะ วันตี้ 5 พฤศจิกานะ ก็ตี้วัดหนองเหง ตำบลสันติสุข อำเภอดอยหล่อเน่อ ในพระครูวรธรรมานาถ เปิ้นจะทำบุญใหญ่นะ อายุวัฒนมงคลครบ 60 ปี๋ ในวันตี้ 5 ตี้ 6 เน่อ วันตี้ 5 นี่ก็คณะพระสงฆ์จากคลื่นสีขาว เปิ้นจะไปร่วมทำบุญโตยนะ นิมนต์ วันตี้ 5 ช่วงเจ๊า แล้วก็ช่วงบ่ายก็มาตี้วัดปากตางเจริญนี่นะ อันนี้วัดหนองเหงเน่อ ตำบลสันติสุข ของพระครูวรธรรมานาถ วันตี้ 5 ตี้ 6 เน่อ วันตี้ 6 ไปสืบจะต๋าหลวงตึงวัดตึงบ้านเน่อ วันตี้ 7 พฤศจิกาก็เจิญโฮมทำบุญเททองหล่อพระพุทธรูปเจ้าตี้วัดเหล่าป่าตาล อำเภอแม่แจ่ม ในเมตตาบารมีธรรมอาจ๋ารย์พระครูปลัดบดินทร์ ศีลสังวโร พระอาจ๋ารย์เบิ้มนะฮะ ตี้วัดเหล่าป่าตาลเน่อ วันตี้ 6 ไปก็ตอดกฐิน วันตี้ 7 เนี่ยก็เททองหล่อ หล่อพระเจ้า คลื่นสีขาวตุ๊เจ้าไปหมดเน่อ ศรัทธาเน่อ ก็ไปกิ๋นไปตานกั๋นตี้วัดเหล่าป่าตาล ปี้น้องแม่แจ่มปะกั๋นเน่อ แม่ขันแก้วตังสามมาเน่อ แล้วก็ในวันตี้ 4 พฤศจิกานะ พูกเนี่ยกั๋นเนาะ ตี้วัดน้ำดิบเน่อ ตำบลน้ำดิบ อำเภอป่าซาง ในเมตตาธรรมอาจ๋ารย์ต้านพระครูปลัดรัตตัญญู รัตนวโร ตุ๊ปี้อามนะฮะ พร้อมด้วยคณะศรัทธาวัดน้ำดิบเนี่ย เปิ้นจะตอดกฐินวันตี้ 4 วันพูกแล้วเน่อ เปิ้นจะบูรณะปฏิสังขรณ์ศาลา ศาลาก๋านประเรียนนะ ศรัทธาญาติโยมนะ ตี้วัดน้ำดิบเนาะ วันตี้ 3 วันนี้ก็ตี้วัดบ้านกิ่ววันเน่อ ตุ๊จ้อย เสน่ห์กาหลง เปิ้นจะตอดกฐินวันนี้นะ เอา อันนี้งานเข้ามา งานเข้ามาก็คือวันตี้ 6 พฤศจิกานะฮะ วันตี้ 6 นี่ก็งานบุญกฐินทอด ณ ตี้วัดเกตการาม เวลา 13.09 นะ คือบ่ายโมง 9 นาทีจะเริ่มละนะ แล้วก็วันตี้ 8 พฤศจิกานี่วันเดือนยี่เป็งลอยกระทงเนี่ย ฟังเตสน์มหาจาตุมหาเวสสันดรชาดก 13 กัณฑ์โตยตลอดวันเน่อ ตี้วัดเกตการามนะ วัดเกตการามวันตี้ 8 นี่เปิ้นก็ตั้งธรรมหลวงโตย โดยเมตตาบารมีธรรมหลวงป้อพระครูสันติเจติยากร หลวงป้อตี้มีน้ำใจ๋เผื่อแผ่นะ 6 พฤศจิกา ก็ตี้วัดแพโป่งด้วยเน่อ วัดแพโป่งของป้อหนานอ้าย ตุ๊ปี้บอนเขา วัดแพโป่งก็กำนันกรเปิ้นฝากประกาศมาตวยนะว่าวันตี้ 17 18 19 พฤศจิกา งานบุญใหญ่เน่อ ของอำเภอบ้านโฮ่ง เปิ้นจะมีก๋านตัดหวายลูกนิมิตผูกพัทธสีมานะ ตี้วัดแพโป่ง ตั้งแต่ 17 18 19 พฤศจิกานะ ก็งานนี้ก็ตัง แต่จ้องนิมนต์ครูบาอาจ๋ารย์เป๋นร้อยซะนะ เปิ้นจะมาตักลูกนิมิตกั๋น ปาสาโนภันเต ก็ยังลืมไปแล้ว เปิ้นจะฉลองอุโบสถ แล้วก็อาจจะมีก๋านตัดหวายลูกนิมิต มีมหรสพสมโพธิตลอดงาน ชมฟรีตลอดงานเน่อนะ อันนี้ก็ผ่านไป ทุกวันตี้ 23 ของเดือนเนี่ย วัดศาลา ตำบลน้ำแพร่ อำเภอหางดง ในเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน เจ้าอาวาสเนาะ พร้อมด้วยคณะศรัทธานี่ เปิ้นก็จะมีก๋านทำบุญทักษิณานุปทานอุทิศถวายแด่ครูบาเจ้าอินตากตปุญโญ พระเดชพระคุณหลวงปู่พระครูพิพิธปุญญาภิรักษ์ ทุกวันตี้ 23 เมื่อค่ำยามคืนก็ไปฟังเตสน์ฟังสวดพระอภิธรรมกั๋นเน่อ อ้าว อันนี้งานเข้ามาใหม่นะ ก็วันตี้ 6 ตี้ 7 ตี้ 8 นะ วันตี้ 6 ตี้ 7 ตี้ 8 พฤศจิกา ก็เจิญโฮมทำบุญแอ่วงานสรงน้ำพระธาตุเจดีย์ศรีวังทาน พระธาตุเจดีย์ศรีวังทาน ณ ตี้วัดร้องทานท่าลี่ อำเภอเวียงหนองหล่องเน่อ ในเมตตาบารมีธรรม หลวงป้อพระครูประทีปธรรมธาดา เจ้าคณะอำเภอเวียงหนองหล่องนะ วันตี้ 6 ตี้ 7 ตี้ 8 พฤศจิกา แล้วพร้อมกั๋นนั้นเปิ้นจะมีงานแข่งเฮือตวยเน่อ แข่งเฮือแล้วก็มีเปตอง มีเตะตะกร้อ มีกีฬาหลายอย่างนะ ตี้วัดร้องทานท่าลี่ โห หน้าวัดเปิ้นกว้าง ต๋าน้ำแม่ปิง เปิ้นก็แข่งเฮือกั๋นหั้น น้ำหลายเน่อ ก็ไปโฮมกิ๋นโฮมตานกั๋น โฮมทำบุญแอ่วงานสรงน้ำพระธาตุ อาบน้ำธาตุตวยเดือนยี่เป็งนะ สรงน้ำพระธาตุเจดีย์ศรีวังทานนะ ตี้วัดร้องทานท่าลี่ วัดของเจ้าคณะอำเภอเวียงหนองหล่อง ปะกั๋นมาหลายๆ นะฮะ ป้อหลวงบรรยง ป้อหลวงยงนะฮะ หลวงเหล็ก ประธานผู้สูงอายุ ฝากประกาศมาเน่อ นะ เอางานต่อไป ศรัทธาญาติโยมตังหลาย ก็ในวันตี้ 6 ตี้ 7 ธันวา ก็ตัดหวายลูกนิมิตผูกพัทธสีมา เป๋นวันแรกของปุ้นเน่อ วัดจันทร์ วัดจันทร์นะ อำเภอกัลยาณิวัฒนา วันตี้ 6 ตี้ 7 พฤศจิกานี่ก็งานตั้งธรรมหลวง เตสน์มหาเวสสันดรชาดก 13 กัณฑ์ ณ วัดเชตวัน วัดใหม่เชตวัน ตำบลยางครามเน่อ ตำบลยางครามนี่ก็ครูบาวังเน่อ แล้วก็ตุ๊ปีโอ ตุ๊ปีโอ ไหมสุงคา เปิ้นจะตั้งธรรมหลวงเน่อ 6 7 พฤศจิกา พูกวันฮือเนี่ยนะ แล้ววันตี้ 7 ตี้ 8 ก็ตั้งธรรมหลวงเหมือนกั๋นเน่อ 7 8 พฤศจิกา ตั้งธรรมหลวงตี้วัดแม่แรง ตำบลแม่แรง อำเภอป่าซาง ในนามของเมตตาธรรมอาจ๋ารย์พระครูบดิกาถนอม ตุ๊ปีน้อมเน่อ เปิ้นจะมีก๋านตั้งธรรมหลวง ณ วัดแม่แรง 6 7 7 8 เน่อ 7 8 พฤศจิกานะ เอางานต่อไปวันตี้ 6 พฤศจิกา ศรัทธาญาติโยมตังหลาย 6 พฤศจิกานี่ก็เจิญโฮมทำบุญตอดกฐิน ณ ตี้วัดมงคลวารี ตำบลข่วงเปา อำเภอจอมตอง เวลา 13.00 น. บ่ายโมงเน่อ ในนามของพระเดชพระคุณท่านเจ้าคุณพระศรีศิลปาจารย์ ศิษย์กตัญญูในหลวงปู่ทอง สิริมังคโลเน่อ ผู้ช่วยเจ้าอาวาสพระอารามหลวง วัดพระธาตุเจ้าสะหลีจอมตองเน่อ แล้วก็มีเมตตาธรรมหลวงพ่ออินผล อินทพโล อินทพโลนะฮะ แล้วก็คุณแม่จันทร์ฟอง คุณเชิดพงษ์ กิ่วแก้ว ตระกูลกิ่วแก้ว และพร้อมด้วยคณะศรัทธา ปี้น้องหนองหายก็ดีนะ มงคลวารี ตุ๊ขอหลังคาเฮือนก็ไปโฮมกั๋นเน่อ วันตี้ 6 พฤศจิกา เวลาบ่ายโมงเน่อ ก็อยู่หั้นกั๋นวันค่ำเนาะ ในนามของเมตตาธรรมอาจ๋ารย์ท่านพระอธิการวุฒิ ประภาโส ครูบาบุญกำเน่อ เอางานต่อไป 6 พฤศจิกาก็ตี้สำนักสงฆ์ฮอมบุญนะ ป่าไม้แดงดอยสะเก็ด ในนามของหลวงพ่อมานิษฐาวโร ก็ 6 พฤศจิกาเหมือนกั๋นเน่อ เปิ้นก็ โอ้ ตกแต่งห้างกั๋นขนาดนักอะ แต่ได้เมตตาธรรมอาจ๋ารย์พระอาจ๋ารย์สมเพชร เปิ้นจะได้มาเป๋นเจ้าพิธีตวยเนาะ อาจ๋ารย์สมเพชร ปัญญาโน แล้วก็งานต่อไป ศรัทธาญาติโยมตังหลาย วันตี้ 5 พฤศจิกาก็วัดคันธวาสทุ่งปุย ในเมตตาบารมีธรรมอาจ๋ารย์พระครูสุคนบุญญากร เจ้าคณะตำบลสันติสุข เจ้าอาวาสวัดคันธวาสทุ่งปุย และพร้อมด้วยคณะศรัทธานี่ เปิ้นก็จะมีกฐิน มีกฐินวันตี้ 5 เน่อ แล้วก็วันตี้ 4 นั้นเปิ้นจะมีก๋านแห่สมณรูปเหมือนของครูบาอิน อินโท กับครูบาบุญปันเน่อ ตอดกฐินนั้นก็เปิ้นได้สร้างลานธรรมประดิษฐานรูปเหมือนของครูบาตังสองตวยนะ แล้วก็เมื่อคืนของวันตี้ 4 วันตี้ 4 นั้นก็จะมีก๋านสวดมนต์ตันโดยสมโภชพุทธาภิเษกหลายอย่างเนาะ ตั้งวันตี้ 4 คืนวันตี้ 4 นะ ศรัทธาญาติโยมก็ปากั๋นไปเน่อ ว่าจะไปโฮมพิธี หรือว่าใผมีของดีจะเอาไปโลมพุทธาภิเษกก็เจิญได้นะฮะ ตี้วัดคันธวาสทุ่งปุย วันพูกนี้เปิ้นจะแห่จากปั๊มน้ำมันนะ รูปเหมือนของครูบา เข้าสู่ในวัดคันธวาสทุ่งปุย ตุ๊ลุงก็จะได้ไปอยู่นะ ต่างว่าปะอ้ายปรีชา ปะกั๋นตี้โฮงยา ปึ้งเปิ้นว่าแต๊ๆ อันนี้จาวบ้านเปิ้นว่านะ ยามหนุ่มนี่ปะกั๋นโฮงเหล้า ยามเฒ่าปะกั๋นโฮงยา ยามเมื่อมรณะปะกั๋นตี้เชิงตะกอน มันแน่แต๊แต๊ เอางานต่อไป ศรัทธาญาติโยมตังหลาย ก็วันตี้ 6 พฤศจิกาแหมเน่อ วันตี้ 6 นี่หนักขนาด ก๋านป่นวันตี้ 6 เถิง 8 นี่นะ เป่งลึ่งในงานข่าวสารงานบุญมีละ วันตี้ 6 นะก็งานบุญกฐินทอดนะตี้วัดดอยแดน ตำบลเหล่ายาวเน่อ อำเภอบ้านโฮ่ง ในนามของพระครูสุทัศน์ ชนันทโยนะ ทนัญชโย ตุ๊ลุงทัศน์ แล้วก็วันนี้ประธาน ปี๋นี้ประธานกฐินก็คือคุณอำภาพันธ์ แก้วอิ่มนะ พร้อมด้วยคณะ โอ้ อันนี้เปิ้นบูรณะวิหาร ซุ้มหน้าก็งาม ซุ้มหลังก็งามนะ วัดเก่าวัดแก่แต๊ๆ เน่อ ตุ๊ลุงใค่ไปหันน่ะ ท้าวตังสี่เจดีย์เปิ้นน่ะ โอ้โห แม่หลวงเขาอายุเป๋นหิมร้อย อี่แม่อุ๊ยเกิดมาก็ตึงหันอย่างอี้อะตุ๊ ปุโธ่ สถาปัตยกรรมเปิ้นก็เน็ดเน่อ สมัยโบราณน่ะ ศรัทธา เอาไปผ่อเต๊อะนะ เจดีย์กิ่ว เจดีย์อันตี้วัดดอยแดนนะ งามขนาดอะ สมัยมันเก่าแต๊ๆ เนาะ วันตี้ 6 เน่อ เปิ้นจะตอดกฐินตี้วัดดอยแดนนะ ในนามของป้อหลวงศรีวัง บังคมเนตรเขานะ ป้อดุลเขา ป้อสมคิดเขาเนี่ย แม่จ๋ำปี๋ แม่จ๋ำปี๋ฟังอยู่เหรอ วงฟั่น แม่พินเขา ก็วันตี้ 6 เหมือนกั๋นเนี่ย วัดพุทธศรีคีรีก็ตำบลบ้านแปะเน่อ จอมตอง ก็ในนามของอาจารย์วรรณชัย ชยานันโท เปิ้นก็จะได้ตอดกฐินเมินสร้างเจดีย์ธาตุเน่อ ศรัทธาเน่อ 6 พฤศจิกาเหมือนกั๋นนะ ก็ไปกิ๋นไปตานกั๋น แล้วก็อันนี้ตุ๊ปี้หน่อยฝากประกาศมา วันตี้ 5 พฤศจิกา งานบุญกฐินตี้วัดป่ายางเน่อ ในนามของเมตตาธรรมหลวงปู่ต้านพระครูโสภณ จันทคุณ ครูบาไพจิตรเน่อ วันตี้ 5 พฤศจิกา เปิ้นจะตอดกฐินตี้วัดป่ายางนะ มีวันตี้ 8 วัดป่าแดด วัดป่าแดด ปี้หนานทองคำก็เนาะ เปิ้นก็จะมีกฐินเนี่ย วัดป่าแดดนะ วันตี้ 6 พฤศจิกา วัดป่าแดด ในเมืองเฮานี่กะ วัดป่าแดด อันตำบลแม่แลงนะ วัดบ้านดอนหลวงก็วันตี้ 8 นะ วัดป่าแดดนี่วันตี้ 6 วัดดอนหลวงนี่วันตี้ 8 งานบุญกฐิน และวัดตุ่นโจกนี่เปิ้นตั้งธรรมวันตี้ 8 เนาะ ตุ่นโจกก็ตุ๊ปี้แก้วเขาเนาะ อันนี้ก็แม่น้อยกาดนัดฝากประกาศมาเน่อ เอาแถมงานนึ่ง ศรัทธาญาติโยมตังหลาย แถมงานนึ่งก็คือวันตี้ 4 5 6 7 8 นี่มันหลายวันนะ ตี้ฝายดอยน้อยเนี่ย เปิ้นจะมีงานแข่งเฮือตวย แล้วก็มีงานลอยกระทงตวย มีงานมหรสพหลายอย่างนะ แข่งเฮือตวย แข่งก๋องโหลงตวย แข่งวาวตวยนะ แข่งประกวดกระทงเนี่ย หลายอย่างนะ เมื่อค่ำยามคืนก็มาผ่อย้อนยุคลำวงดัง แล้วก็มีมวยมันๆ มีมวยมันๆ ตวยเน่อ ตี้ฝายดอยน้อย ชมฟรีตลอดงานเน่อ โดยเมตตา โดยอันอาจารย์ โดยอัน อบต. ต้านนายกว่าตี้ร้อยตรีสุรพงษ์ กาบวังนะ ก็ฝากประกาศมา แล้วก็มา มีแข่งเฮือหลายคณะเน่อ ศรัทธาเน่อ หลายวัดนะ ตี้เปิ้นจะมากั๋นนะ เฮือหลวงพ่อก็แป๋งเฮือ ซื้อมาสองลำอะนะ ลำละ 50,000 น่ะ สองลำแสนน่ะดู แล้วก็เอามาก๊อปปี้ มาแป๋งแถมสามสี่ลำอะนะ แป๋งหื้อเขานะ ตุ๊ลุง หื้อเขาม่วนกั๋นเนี่ย ก็มีหลายลำ เจ็ดฝีพายเน่อ พวกเอ๋ย เปิดเพลงบุญแข่งเรือหื้อฟังจากกระท้อน อ้าว ในนาม อบต. เน่อ อันนี้ก็ฟังพบกับนักพากย์เสียงทองจากอาจารย์สำราญ นาคชุ่ม อาจารย์สำราญ นาคชุ่มนี่เปิ้นเป๋นบุคลากรสำคัญ พากย์ได้หมดอะ พากย์ก๋องก็ได้ พากย์บ้อนก็ได้ หลายอย่าง แล้วก็เป๋นอาจารย์สอนโรงเรียนหงส์ขาววิทยาตวยนะ แถมงานนึ่งสุดท้ายโยมนะ เจิญโฮมทำบุญนะ ฉลองวัฒนมงคลอายุครบ 6 รอบ 6 รอบนี่ก็ 72 ปี๋ ในเมตตาบารมีธรรมหลวงพ่อพระครูสังวรศีลาภิรักษ์ นี่ ถนอม ซ้ำยองนะ ณ ตี้วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง วันตี้ 1 ธันวาเน่อโยมเน่อ 1 ธันวา เดือนหน้าเนี่ยนะ ก็เวลาก็ 9 โมง 39 ก็ไปร่วมพิธีกั๋นนะ สืบจะต๋าหลวงนะ แล้วก็ไปร่วมมุทิตาจิตนะ ใผจะไปฮับโฮงตาน ใผจะฮับสังก็ไปติดต่อได้ตี้เมตตาธรรม หลวงป้อต้านพระครูสังวรศิลาภิรักษ์ อันนี้เปิ้นเป๋นพระเถระผู้ใหญ่ตี้มั่นคงในก๋านเตสน์น้ำเตสน์ธรรมเน่อ เปิ้นมาตึงวันอะ เปิ้นบ่พลาดสักเตื้อเน่อ ก๋านเตสน์น้ำเตสน์ธรรมเปิ้นนะ ทุกวันจันทร์อะ ตอนเจ๊านะ ศรัทธาญาติโยมตังหลายเนาะ ทุกตอนเจ๊า เดี๋ยวก่อนเน่อ ตุ๊ลุงเปิดมือถือก่อนนะ โอ้ ล่วงเลยเวลามาจะหลายได้ บ่ผ่อเวลาเหรอ เป๋นหยัง เดี๋ยวตักตังหลาย เดี๋ยวจะเปิดสายนะโยมนะ วันพูกตุ๊ลุงก็จะเซาะธรรมมาเตสน์แถมเนาะ ศรัทธาเนาะ พูกตุ๊ลุงก็มาอยู่ พูกน่ะเป๋นวันศุกร์ วันนี้เป๋นวันพฤหัสบดีนะ เนี่ย ศรัทธาก็มีข่าวสารงานบุญพ่องนี่นะ ศรัทธา แล้วก็เอาธรรมมาเตสน์พ่องสังพ่องเนาะ แล้วก็วันนี้เป๋นวันศุกร์ เป๋นวันพัด แต่บึดก็ฟังต้านมหาแถมเนาะ มหาสมชาติตอนบ่าย 3 โมงนะ อ้าว ข้อความดูก่ำลังโหลด ตังไลน์ไปหายก็ตักมาใหม่เน่อ ศรัทธาเนาะ ไลน์ตุ๊ลุงนี่มันหายไปหมดอะ สาธุเจ้าเจ้าหมู่อยู่ตังปู๊นอะ เมืองน่านก็ลบไปหมดเนี่ย หายไปหมด ตักตังไลน์ดูมันจ๋าเหมือนกั๋นเน่อ มันนักข้อความ อ้าว ขอบคุณเน่อ อันนี้ก็ปอคันธวาส ต้งปุย ว่าก็ปะกั๋นเน่อ ตี้โฮงยา ไอ้ปีชา แล้วก็มีกลุ่มเทพารักษ์ 16 โดยเปิ้นพ้องน้องพี่นะ ตักเข้ามา วัดมณฑาทิพย์นะ แล้วก็วันลาก็ตักมา คุณแม่กันดา ศรีเนตร ฟังจากหางดงนะ ชัดเจนเพลงเพราะดี แล้วก็มีปี้น้องจากบวกก้างตวย จะบรรจง กันทวงศ์นะ ปี้ใหญ่ไต้โหจากน้ำดิบเหนือเนาะ นิกรชัยน้อย อันนี้ก็หนองล่องหนึ่งนะฮะ จากเวียงหนองล่อง แม่ครูทองคำ ทิพย์วงศ์คำ จากเสาหินศรีบัวบานเนาะ ยายน้อมตวยเน่อ ร้านพัฒนันเน่อ ปุ้น พัฒนันแซ่พันธุ์ หรือว่าพัฒนันวิจิตรไพศาล แม่หลวงสายฝน จันทร์กุณะ จากหนองผาขาวเน่อ ปี้น้องหลายปิง แม่หลวงสุมา ลังกาพิน จากป่าห่า ป่าห่านี่อยู่ตำบลเมืองจีเน่อ แม่ชีกันตนี สายยะ จากเวียงป่าเป้า แม่จันสม อันนี้ก็ฟังอยู่ ยายไข่แก้ว จากบ้านเส้ง ตำบลบ้านแป้นเน่อ ยายเน่อ แม่แดงอำพร จากแตนดอกไม้นะ แตนดอกไม้ก็ปุ้น จอมตอง แล้วก็ปี้น้องจากบวกก้าง ปาก บวกก้างก็ปุกกะสันปะ สันก๋ำแปงอะเนาะ แม่ครูเพลินพิศ ทิพย์พฤกษ์ จากบ้านแป้นเน่อ เปิ้นว่าฟังจาก 103 แดนดินถิ่นล้านนา แม่จิรพันธ์ โมป้อ อันนี้จากแม่ขจารปุ้นเน่อ หนองบัวแม่ขจาร เวียงป่าเป้า นวลนิชวชาติฟังอยู่ ยุพิน หอมมาลา ปี้น้อยนะ ฟังจากแม่โยกนะ แม่โยกก็หน้าศาลากลาง แม่สุทัศน์ ดีมูล แม่สุทัศน์ ดีมูลนี่ก็เปิ้นอยู่ทุ่งปี้สันป่า แม่วางอะเนาะ โยมกันหา ศรีเพชร ฟังจากจังหวัดเชียงใหม่ ชัดเจนดี จันทร์แสงเลี่ยม จันทร์แสงบ่ได้ สุมาเถอะ ไปว่าซ่อยเปิ้น นิพนธ์ อาจารย์นิพนธ์ คนโคราช จากพระธาตุดอยสะเก็ด แรมนี่นะ แล้วก็พรหมมงคล มูลชีพ ตวยจากหนองเงือกเน่อ เป๋นก๋ำลังใจ๋ตุ๊ปีเนี่ย โอ้ย โมนใจ๋ เปิ้นฮ้องตุ๊ปีกิ๋นข้าวลาบนำละ ตุ๊ปีสมเพชร ปัญญาโนเน่อ วัดป่าไผ่บ่อทองไหว้สานะครับเน่อ อาจารย์ปรีชา ต้านพระเจ้าอธิการวิชา สุจินโน อันนี้ก็เปิ้นเป๋นเจ้าคณะตำบลโมงน้อยนะ แล้วก็มีแม่สายพิณ กัลยา จากตุงสานเน่อ ตุงสานเมืองปาน จบนะ อันนี้ก็ขอบคุณนะตี้เปิ้นตักมาตังหลาย สายแหลกเข้ามาบอดี เอ้า เจริญปอน ไหว้สาเจ้า อัน ตังใดแม่ แม่อ้อยลำปางเจ้า อ๋อ อยู่ลำปางอะ แม่ อยู่ลำปางเจ้า แม่ฟังจากอันบุญญาวาสกะ เจ้า ฟังจากคุณว่า อ๋อ ชัดเจน ดีก็ดี ชัดเจนดีเนาะ เจ้า วันนี้หาขนมเจ้า พอจะเอาไปลงทานตี้วัดบ้านกิ่ว อ๋อ วัดบ้านกิ่ววันนี้เนาะ ตุ๊จ้อยเนาะ ใผอยู่ละแวกใก้เคียงก็ไป เสน่ห์ เสน่ห์กาหลง เสน่ห์กาหลง เปิ้นจ้อยโมน นั่นเจ้าก็ไปลูก เออ นาก๋านเนาะ ตี้วัดตุงโป่งปะกั๋นน่ะได้ เจ้า เออ ขอบคุณแม่อ้อยเนาะ เจ้า เจ้า สาธุ 089-955-6506 เจริญปอน เจ้า ไหว้สาเจ้า หมู่เฮาโจคดีตี้อยู่เมืองไทย ถ้าใผโจคฮ้ายก็ไปเกาหลี วันฮาโลวีนเป๋นวันป่อยผี หลีเจอเจอนาย คนมันนักปล้ำเหยียดหยำกั๋นต๋าย 150 ปาย หยำกั๋นต๋ายเจ้า ถ้าใผโจคดีก็อยู่บ้านเฮา ฮาโลวีนเจ้าเหมือนกั๋น อันนี้แล้วนา กำมาติดหวัน ถ้ากำมาตัน ไปรวมกั๋นเจ้า บ่เถิงคราวต๋าย ญิงจายหนุ่มเหน้า ตกยุงลายเจ้า ยังรอดงามมือ เวรกรรมมีแต๊ ขอหื้อเจอถือ เกาหลีเล่าลือ ตึงโลกเน่อเจ้า ตึงโลกเน่อเจ้า เออ ตี้แล้วยายได้ตายปัญหาเนาะ ตี้นี้ยายจะตายว่า คุณสมบัติของอุบาสกอุบาสิกามีห้าข้อ แต่ยายจะบอกไว้อีกสองข้อนะ หนึ่ง มีศรัทธา สอง มีศีลบริสุทธิ์ เหลือทั้งสามข้อตอบตวยเน่อ กำยองวันละกำนะเจ้า กำว่าตะกี้ลุงว่าติ่วโหติ่ว ภาษาไทยแปลว่าหิ้วหัวกางเกงเน่อเจ้า ไหว้สาเจ้า ติ่วหูติ่วเข้ามา ติ่วมาด่อมๆ เจริญปอน กราบนมัสการเจ้า ฟัง อยู่ แม่สุขแก้วเนาะ เจ้า เออ ฟังอยู่ ศรีโพธาราม เจ้า ฟังชัดเจนดีเนาะ เจ้า เอา ยินดีนะแม่เน่อ เจ้า ครับ สาธุ เจ้า 089-955-6506 เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ แม่สีทองนะ หนองบัวเนาะ เออ เจ้า หนองบัว ชัยปราการ วันนี้หลับตื่น เออ ไปปิ้นหยัง หนองบัว ชัยปราการ อัน เจ้า ตี้เกิดชัดเจนดีเน่อ พระบาทอุดมเนาะ พระบาทอุดมดังอยู่เนาะ เจ้า เออ ไปว่าเปิ้น อันนี้อันไลน์ของตุ๊ลุงท่านน่ะบ่ดีไปละ มันเช็คบ่ได้ มัน เจ้า ได้ยิน เจ้า สาธุเน่อ เจ้า ไหว้สาเจ้า มันเช็คระบบมันได้เฮ้ย แต่ได้แป๋งหื้อใหม่ อาจ๋ารย์พระครูน่ะแป๋งเหอะ เมืองฝางนี่ อันโปรแกรมทำดีไปแล้ว ของตุ๊ลุงนี่นะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ แม่สายทองเนาะ เจ้า แม่สายทองห้วยก้าน ชัดเจนดีเนาะ ฟังแล้วดีใจ๋ได้ฟังตุ๊ลุงแล้วนะ กำลังใจ๋ตุ๊ลุงนะเจ้า โอ้ ขอบคุณหลายๆ เน่อ เจ้า สาธุ เตียนต๋าน้ำปิงวัดปากล้อง ท่านเน่อ วันตี้ 9 นะ เปิ้นแข่งเฮือเน่อ ห้าฝีพายตี้ปากล้อง แล้วก็ป่าล้านนะ โธ่ คุณนักเน่อ มีย้อนยุคตวยนะ วันตี้ 9 แถมปอหลวงพรฝากมา ลืมประกาศไป ต๋าน้ำปิงหน้าวัดพระธาตุดอยหล่อ มีงานลอยกระทงเน่อ คอนเสิร์ตวงใหญ่จากหางดงเน่อ วันตี้ 9 เจริญปอน อ๋อ สาธุตุ๊ลุงนั่น เออ อุ้ยอินเนาะ แม่อุ้ยนี่โทร เออ อุ้ยอิน แม่สาด ตรวจติดอะ แม่สาด สะเมิง ติดแล้ว โทรศัพท์บ่ได้ฮอด กดติดเนี่ยตุ๊ลุง ติดแล้ว ติดแล้วเนาะ วันนี้ติด ติดงานอยู่นะวันนี้นะ เออ วันนี้คุณป้อหนัก จริงๆ จะฟังตุ๊ลุงตลอดอะ โอ้ เจ้า ขอบคุณอุ้ยอินหลายๆ เน่อ เจ้า สาธุ แม่สาบสะเมิงเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรักษ์นะเจ้า เออ อันนี้ก็ใส่ปราการเหมือนกั๋นเนาะ เจ้า พระบาทอุดมบ่ดับเจ้าตุ๊ลุง ชัดเจนดีเจ้า เออ น่ากะ น่ากะ อ่ะ กำว่าก็หิม เออ มันนั้นโปรแกรมตุ๊ลุงทำดีไปละ จะได้แป๋งได้ใหม่ เจ้า เจ้า ไหว้สาเจ้าตุ๊ลุง ขอบคุณเน่อ ชัยปราการเนาะ มาสองสายละ โทรนำมึกจะมาเสียงปากกาเหรอ เจริญปอน นมัสการเจ้าตุ๊ลุง เออ ยายพร ชัดเจนดีเนาะ ยายพรเนาะ ชัดเจน ยายพร เออ ดีแล้วก่ะ หลับเฝ้าก่ะ ยายพร ร้องวัวแดง ฟังจะมาเปิดเพลงอะ ดีแล้ว ดีแล้ว ฟังไปติ๊กๆ เด้อ เดี๋ยวฟังพระครูต่อแถมนะ เจริญปอนเด้อ เออ ฟังพระครูน่ะ โอ้ ดีอะ บุญฮักษา บุญฮักษา อ้าว ยายแม่เพ็ญว่าไปเลย เจ้า ไหว้สาเจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรมเจ้า ชัดเจนหื้อกำลังใจ๋ตุ๊ลุงเด้อ หยาดน้ำเด้อตุ๊ลุงเด้อ เออ ดีแล้ว ดีแล้ว เจ้า สาธุ ธรรมเนี่ย วันนี้เจ้าตุ๊ลุงเด้อ เจ้า ไหว้สาเจ้า แม่เพ็ญคนสู้ชีวิตนะ จากต้าจ้าง เจริญปอน ไหว้สาตุ๊ลุง เออ อุ้ยสาวอะ อุ้ยสาว คนเฒ่าบกก้าง เออ คนเฒ่าบกก้าง เจ้า เออ คนเฒ่าบกก้าง วันนี้ตื่นเจ๊าเน่อ ตื่น 3 โมงแต่ฟัง ถ้าเจอคนเฒ่า ยินดีตี้ส่งตุ๊ลุงเน่อ ยินดี ยินดีเน่อ สาธุ แม่สา เจ้า ไหว้สาเจ้า แม่เสมเขาฟัง เออ แม่วันเขาบ้านกอกอะ ว่าก็ขอบคุณแม่ต๋อมเน่อ แม่ต๋อมจากป่าซางน้อยโทรมาหลังไมค์หื้อกำลังใจ๋ แม่วันดีเขาได้ฟังอยู่ สุวรรณล้อม ป่าซางน้อย เจริญปอนแม่ เออ ไหว้สาเจ้าตุ๊ลุง อุ้ยสาวอะ เจ้า อุ้ยสาว คุ้มตะวัน เจ้า ฟังตุ๊ลุงอยู่เน่อ ตั้งแต่ 3 โมงมา โอ้ ดีก่ะ พูกก็มาอยู่เน่อ พูกวันศุกร์เนาะ เจ้า พูกก็ฟังเพลงเก่าโบราณแถม ขอตุ๊ลุงเน่อ สาธุ สาธุ เออ เมืองวะ เมืองวะปู้นเน่อ ลงเหนือลงใต้ปู้นเน่อนี่นะ เออ อุ้ยสาวคุ้มตะวัน เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่ทิมเนาะ เจ้า เจ้า เออ แม่สมพัฒน์อะ เจ้า แม่สมพัฒน์ เออ ฟังแต่เจ๊าแล้วเจ้า แม่ย้อยสันทรายเนาะ เจ้า ชัดเจนดีเนาะตุ๊ลุง ชัดเจนดี เออ แม่ย้อยสันทราย เย็นก่อเจ้า บ่ดี บ่หายดอก บ่หายบ่ดีเนี่ย บ่หนาว ว่าตุ้มผ้าวันนี้มันบ่ได้ตุ้มเหรอ งานบุญก็หนักนะ เออ เออ อันนี้บางส่วนนะเนาะ เนี่ยนะ มันทุกวัดมันต้องมีอะ กฐินอะนะ เออ วันตี้ 8 เนี่ย แล้ววันตี้ 8 ก็หลายตี้ วันตี้ 8 นี่ก็เปิ้นจะปิงตี้ห้วยออดนะเนอะ กำลังใจ๋ เรื่องประกาศ ยินดีนะแม่เนอะ สาธุ สาธุ เนาะ อ้าว สายต่อไป เจริญปอน ครับ นมัสการครับ อ๋อ หลวงพ่อมานิต แม่นแล้ว แม่นอากาศนัด ถ้าเฮาเจื้อโดยเหตุและผลเหมือนกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้านี่นะ มันจึงแน่นอนอยู่แล้ว เฮาบอกว่าเปิ้นงมงาย ว่าใผ ของเฮานี่กำสั่งสอนของท่าน องค์พระสัมมาสัมพุทธเจ้าตี้ตุ๊เจ้าตุ๊นายเอามาเทศนาเนี่ย เฮามีเหตุและมีผล ครับ ถ้าเหตุก่ออย่างใด ผลต้องตอบสนองอย่างนั้น คนมีบาปมีกรรม เพราะว่าบ่เคยเจื้อใผตี้ไหนเนาะ แต่มีทิฏฐิมานะในตั๋วเก่า เจื้อแบบผิดๆ หัวเขาวัดติดธรรมะดีกว่าแม่น้อย แม่น้อยกาดนัดตี้ว่าตะกี้นะ เจ็บ แต่ประเทศไทยในหมู่สบายๆ ประเทศอินเดียก็เดือดร้อน ของเฮานี่มันเป๋นหยัง สบายเนาะ เฮาก็ว่าเขาว่าตุ๊ลุงครับ ถ้าแล้วจะนี่เป๋งนี่ตุ๊ลุงก็สบายปากว่าจะนักกว่าแล้วเนาะ เออ ก็จะเข้าสู่หน้าอัน หน้าเข้ากรรมมากอะ ตั้งธรรมโลงหน้าเข้ากรรม เออ เออ เข้ากรรมมันก็พอมีน้อยอยู่ มีแค่นั้นก็ ตอนนี้ก็เร่งทำบุญทำทานกันไปหื้อมันป๊นก๋านกฐินก่อนนะตุ๊ลุงเนาะ เออ อ่ะกะ ขอบคุณตี้ตุ๊ลุงประกาศหื้อทุกวัดทุกวานะ พร้อมกับตี้พักสงฆ์หอมบุญด้วยเนาะ เออ นั่นกะ อาจ๋ารย์ ขอบคุณ อาจ๋ารย์อันสมเพชรมาจ้วยเนาะ โอ้ อันนั้นโตโหใหญ่กะ ผมก็ต้องเปิ้งบุญญาบารมีขนาดนี้นะ เจ้าพิธีเนาะ เจ้าพิธี มันห่างกั๋นสัก 3 กิโล เฮาก็ต้องไปหากั๋นตลอด ปรึกษาต้านด้วยเนาะ ศรัทธาเปิ้นก็เจื้อมั่นในตั๋วอาจ๋ารย์ อาจ๋ารย์สมเพชรด้วยเนาะ ขอบคุณอาจ๋ารย์ล่วงหน้า วันพูกวันฮือวันตี้ 5 ต้านก็คงจะมาจ้วยผม ครับ เหมือนเดิม ตี้ผมเคยขอนิมนต์เปิ้นเนาะ ครับ กราบไหว้สาครับ สาธุ อ้าว ปู๊นก่าเสาหินก่าสีบัวบานน่ะ หลวงพ่อบุญส่งอะ โอ้ สักวันไม่เอาหาเน่อ เปิ้นได้แต่เดี๋ยวว่า เจริญปอน กราบไหว้สาครับหลวงลุง โอ้ เณรหลักนิมนต์แล้วครับ ครับ วันนี้ก็ได้สาระอะหยังเฮาฟังแล้วก็ เนาะ วันนี้ก็หลายๆ อย่าง ครับ พ ฟังก็ม่วนอกม่วนใจ๋ครับ วันนี้ก็เป๋นก๋ำลังใจ๋หลวงลุงเสมอนะครับ ครับ เอา ขอบคุณอาจ๋ารย์เน้นหลักหลายๆ เน่อ ครับ ครับผม สาธุ ครับ สามเณรเอาหลักปัญโญนันท์เนาะ อ้าว 60 ผู้ใหญ่ตี้เคารพนับถือนะ ป้อบุญตัน ครับ สาธุลุง คงเป๋นสายสุดท้าย ป้อบุญตัน ฟังอยู่นะเน่อ ป่าไร่ ชัดเจนเลยเนาะป้อเนาะ สามหยอด สายแรกมา นั่นนะ เออ ดีกะ ครับ ก๋ำลังใจ๋ตุ๊ลุงเน่อ ขอบคุณป้อนักๆ เน่อ ครับ สาธุ เจดีย์สามหยอดเน่อนี่นะ โอ้ ครูบาปุ้นเปิ้นก็ฟังตลอดเด้อโดนะ ครูบาบุญธรรมวัดบ้านเนินทรายทอง ฟังอะ ฟังตู้ตึงวันอะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพร ศรีเตี้ยเด้อ ตื่นขึ้นมาก็ได้ยินเสียงน้ำเสียงธรรม ได้ไหว้พระฟังธรรมตุ๊ลุงแต่เจ๊าแล้วเด้อเจ้า ดีอ่ะ กราบไหว้สาเด้อตุ๊ลุง โอ้ สาธุ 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 แม่สุแก้วเนาะ ศิลาพร ทำสายดูบัน เจริญปอน ไหว้สาครับตุ๊ลุง โอ้ ปอนานปัน โอ้ ครับ โอ้ มาเมินแล้วนี่ ตันสักเตื้อครับ ฮะ โทรตึงวันน้ำตันสักเตื้อ เออ เออ ก็นี่ติดแล้ว ติดแล้ว เออ ดีกะ ครับ ครับ เออ ท่าดอนชัยเนาะ กำลังใจ๋นะครับ แม่น 2 โมงป๋ายแล้วฟังอะ โอ้ ผู้ก็มาอยู่ ผู้ก็ฟังแถมเนาะ โอ้ ครับ ครับ ขอบคุณปอนานหลายๆ เน่อ ครับ ครับ โอ้ ครับ สา ธุ กำลังใจ๋เน่อตุ๊ลุง ขอบคุณหลายๆ ครับ อยู่ดีมีสุขเน่อ สาธุ สาธุ ปอนานปันเน่อ นี่นะ อินมาศเนี่ย เปิ้นเป๋นป้อจ๋ารย์มัคคนายกโตยนะ ขอบคุณเน่อ ตุ๊ลุงขออนุญาตยกมือก่อนเน่อ ยกหูก่อนเนาะ เพราะว่ามันจะล้ำเวลาเปิ้น เดี๋ยวอาจ๋ารย์พระครูจะเข้ารายการอยู่เนาะ ก็แม่อ้อยจากละปูน แล้วก็ แม่อ้อยนี่จากลำปางกั๋นนะ เขียนรอบพอ ลำปางปู้นเน่อ แม่น้อยกาดนัดเปิ้นถามปัญหา โอ้ ตุ๊ลุงก็ลืมไปละ ผู้เปิ้นมาเฉลยเน่อ แม่สุแก้ว ศิลาพร ศรีโพธารามเน่อ แม่ศรีทร หนองบัว ชัยปราการ แม่สายทอง ห้วยกาญ อุ้ยอินจากแม่สาบสะเมิง โยมสวรักษ์จากชัยปราการ ยายพร หล่องวัวแดง สันก๋ำแปง เจียงใหม่ แม่เพ็ญ ขาวเตี้ย คนสู้ชีวิต คนเฒ่าโบกก้างเน่อ แล้วก็อุ๊ยสาวคุ้มตะวัน เมืองวะเนี่ย แม่สมผัส แม่ย้อย สันทราย หลวงพ่อมณิษฐาวโร สำนักสงฆ์หอมบุญนะ สามเณรเอารัก ปัญโญนันท์ จากวัดสันเมิงเน่อ พ่อบุญตัน ป่าไร่ จากเจดีย์สามหยอด แม่สุแก้ว ศิลาพร แล้วก็ปอนานปัน อินมาศนะ จากท่าดอนชัย ได้อยู่ 17 สายก็พอดีอะเนาะ นำรายการจากลาศรัทธาไปก่อนเน่อนะ วันพูกเจ๊ามาฟังกั๋นใหม่ โจคดีมีชัยเหมือนกั๋นจุคนจุตานเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ความคิดเสนอแนะ ทั่วไป ยง พิจิตร พิษณุโลก พะเยา เชียงใหม่ สุโขทัย เชียงราย แพร่ แม่ฮ่องสอน เราเชิดชูชาติ ศาสน์ กษัตริย์ และรัฐธรรมนูญ เราเกื้อกูลบริการกันทุกองค์กร ลำปาง ตาก อุตรดิตถ์ ร่วมคิดร่วมปอน เที่ยงแท้แน่นอน เป็นสื่อกลางสร้างสรรค์สิ่งดี กำแพงเพชร เพชรบูรณ์ ลำพูน น่าน เราร่วมประสานงานสื่อสำคัญนี้ เชื่อมโยงกันนครสวรรค์ อุทัยธานี เครือข่ายนี้มีชื่อว่าวิทยุชุมชน ชนทั่วแคว้นแดนไทยนี้มีเสรีสิทธิ์ แสดงความคิดเสนอแนะและ